हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण प्रभु जी, धन्यवाद प्रभु जी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयमुदीरयेत्। प्रायेषु अभाद्रेषु नष्टप्रायेषु अभद्रेषु नित्यं भागवता सेवया नित्यं भागवतया भगवती उत्तम श्लोके भगवती श्लोके भक्तिर्भवति नैष्टिकी। भक्तिर्भवति नैष्टिकी। శ్రీమద్ భాగవతం 2వ స్కందం 7వ అధ్యాయం శ్లోక 20. చక్రం చ దిక్ష్వవిహతం దశసు స్వతేజో చక్రం చక్రం చ దిక్ష్వహిహతం దశసు స్వతేజో మన్వంతరేషు మనువంశధరో బిభర్తి మన్వంతరేషు మనువంశధరో బిభర్తి దుష్టేషు రాజసుదమం వ్యదదాత్ స్వకీర్తిం దుష్టేషు రాజసుదమం వ్యదదాత్ స్వకీర్తి సత్యే త్రిపృష్ట ఉషతీం ప్రతయం చరిత్రైః సత్యే త్రిపృష్ట ఉషతీం ప్రతయం చరిత్రైః చక్రం తదిక్ష్వవిహతం దశసు స్వతేజో మన్వంతరేషు మనువంశధరో బిభర్తి దుష్టేషు రాజసుదమం వ్యదధాత్ స్వకీర్తిం సత్యే త్రిపృష్ట ఉషతీం ప్రతయం చరిత్రైః చక్రం సుదర్శన చక్రము దానితో పాటు
దిక్షు అన్ని దిక్కుల యందు, దిక్షు దిక్షు అన్ని దిక్కుల అవియతం ఎట్టి విరోధము లేకుండా, అవిహతం ఎట్టి విరోధము విరోధము లేకుండా, దశసు దశ దిక్కులు, దశసు దశ దశ దిక్కులు స్వతేజ స్వీయ శక్తి, స్వీయ శక్తి, మన్వంతరేషు వివిధ మను అవతారములందు, అంతరేషు వివిధ మను అవతారములందు మను వంశధర మను వంశజనిగా, మనువంశజనిగా బిభర్తి పాలించును, పాలించును దుష్టేషు దుష్టులకు, దుష్టులను రాజసు అట్టి రాజులను, అట్టి రాజులను తమం దమనము, వ్యదధాత్ కావించెను, స్వకీర్తిం స్వీయ కీర్తులు, వ్యక్తులు సత్యే సత్యలోకమునందు, త్రిపృష్టే ముల్లోకములు, త్రిపృష్టే ముల్లోకములు ఉషతి మహాన్వితమగు, మహిమాన్వితము మహాన్వితములు ప్రథయన్ స్థాపించెను, చరిత్రై గుణములు, గుణములు మన్వావతారముగా భగవానుడు మనువంశుజుడై తన శక్తివంతమగు చక్రాయుధముచే దుష్టులకు రాజులను దమనము చేసి వారిని పాలించెను. అన్ని పరిస్థితుల యందును నిరోధరహితమై అతని పాలనము గొప్ప యశస్సును బడసెను. అది ముల్లోకములందును మరియు వానికి పైనున్న విశ్వమందలి అత్యున్నత లోకమగు సత్యలోకముందను వ్యాపించెను. మన్వావతారముగా భగవానుడు మనువంశుజుడై తన శక్తివంతమగు చక్రాయుధముచే దుష్టులకు రాజులను దమనము చేసి వారిని పాలించెను. అన్ని పరిస్థితుల యందును నిరోధరహితమై అతని పాలనము గొప్ప యశస్సును బడసెను. అది ముల్లోకములందును మరియు వానికి పైనున్న విశ్వమందలి అత్యున్నత లోకముగు సత్యలోకమందను వ్యాపించెను. సరళాదేవి మాత చదవండి భాష్యం. హరే కృష్ణ ప్రభుజీ. ప్రథమ స్కందమునందు మన్వావతారములను మనం ఇదివరకే చర్చించి ఉన్నాము. బ్రహ్మదేవుని పగటి పూట యందు ఒకరి తదుపరి ఒకరుగా 14 మంది మనువులు మారుదురు. ఆ రీతి బ్రహ్మ యొక్క ఒక మాసమున 420 మంది మనువులు, ఒక సంవత్సరమున 5040 మంది మనువులు మారగలరు. తన గణనను అనుసరించి బ్రహ్మ 100 సంవత్సరములుగా జీవింపగా అతని కాల పరిధిలో 5,04,000 మంది మనువులు ఉందురు. కానీ అటువంటి బ్రహ్మలే అసంఖ్యాకముగా నున్నారు. వారందరూ మహావిష్ణువు యొక్క ఒక్క శ్వాస మాత్ర సమయమునే జీవింతురు. దీనిని బట్టి శ్రీకృష్ణ భగవానుని అవతారములు ఏ విధముగా భౌతిక విశ్వమంతటను పనిచేయుచున్నవో మనం ఊహింపవచ్చును. అవి ఆ దేవదేవుని పూర్ణ శక్తిలో కేవలము 4 వంతు మాత్రమే అయి ఉన్నవి. మన్వంతర అవతారము వివిధ లోకములకు చెందిన దుష్ట పాలకులను దేవదేవుని అనగా దుష్కృతులను చక్రాయుధముతో దండించువాడు. శక్తితో సమానమగు శక్తితో దండించును. ఆ మన్వావతారంలో శ్రీకృష్ణ భగవానుని దివ్య మహిమలను విస్తరింప చేయగలవు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే
जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंद हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. సో ఇక్కడ మన్వంతర అవతారాలు చెప్తుండేది. భగవంతుడు నానా విధమైన అవతారాలు, పురుషావతారాలు. పురుషావతారాలు అంటే 3 పురుషులు, మహావిష్ణు, గర్భోదకషాయ విష్ణు, క్షీరోదకషాయ విష్ణు. సో ఈ భౌతిక సృష్టికి వాళ్ళు కారణం, వాళ్ళు దాన్ని పోషిస్తున్నారు. సో ఈ 3 విష్ణు రూపాలు, ఫస్ట్గా కారణోదకషాయి లేకుంటే మహావిష్ణు అని చెప్పేది. తర్వాత రెండవ రూపం గర్భోదకషాయి విష్ణు, ప్రతి ఒక్క బ్రహ్మాండంలోగా భగవంతుడు ప్రవేశించి, తర్వాత గర్భోదకషాయ విష్ణు నుండి క్షీరోదకషాయ విష్ణు, మూడవ విష్ణు అవతారం. ఈ 3 కూడా పురుష అవతారం. పురుష భౌతిక జగత్కి వాళ్ళ సృష్టికి కారణం, వాళ్ళ పోషించేది కారణం. సో ఈ 3 విష్ణువులు. దీన్ని విడిచి ఇక్కడ మన్వంతర అవతార అని చెప్పాలి. మన్వంతర అవతార అంటే ప్రతి యొక్క బ్రహ్మ విశ్వంలో కార్యపాలన చేసేటప్పుడు వాళ్ళ ప్రతి రోజులో 14 మనువులు వస్తారు. 14 మనుస్, వాళ్ళు 12 hours వాళ్ళ పగటి సమయంలో 14 మనువులు వస్తారు. సో ఒక బ్రహ్మడిది సమయము 100 సంవత్సరాలు. దాంట్లో వాళ్ళ ఒక రోజుల 14 మనువులు వస్తారు. సో వాళ్ళ ఒక రోజు మన 4.3 బిలియన్ అంటే 430 కోట్ల సంవత్సరాలు. సో 430 కోట్ల సంవత్సరాలు ఒక రోజు. దాంట్లో 7 మనువులు వస్తున్నాయి, 14 మనువులు వస్తున్నాయి. ఇది ప్రతిరోజు బ్రహ్మడ సమయంలో జరిగే కారణమున వాళ్ళది ఒక మాసము, వాళ్ళది 30 రోజుల ఒక మాసము, 12 మాసాల ఒక సంవత్సరము, 100 సంవత్సరం వాళ్ళ ఆయుష్. సో దాంట్లో ఇక్కడ లెక్కము మనకి ఇన్ని మనువులు వస్తున్నాయి, మన్వంతర అవతారాలు వస్తున్నాయి. 5,04,000 అని చెప్తున్నాను. అన్ని మను అవతారాలు. సో భగవంతుడు అవతారాలు, పురుషావతారాలు, మన్వంతర అవతారాలు, యుగావతారాలు. ప్రతి ఒక్క యుగానికి భగవంతుడు వచ్చే అవతారాలు. సత్యయుగానికి, త్రేత, ద్వాపర, కలి యుగావతారాలు. అలాగనే భగవంతుడు దివ్య లీలలు చూపేది. అది ప్రత్యేకంగా భగవంతుడు ఒక క్రీడ, ఒక ఆనందం అలా వాళ్ళు వ్యవహరించే అవతారాలు. ఎప్పుడైనా మేము వింటుంటే వామన, విష్ణు వామన దేవుడు. సో వాళ్ళు ఒక క్రీడ, ఆ భక్తుడితో ఒక ఆనందం, వాళ్ళని ఒక వంచనంతో వాళ్ళది అంతా తీసుకున్నట్లు, తర్వాత వాళ్ళకి ఇంకా ఎక్కువగా అనుగ్రహించేది. సో భగవంతుడు ఒక లీల, ఒక ఆనంద వినోదం. సో అలాగే కూర్మ అవతారం చూసాము, వాళ్ళకేమో వెనుక కొంత ఇదవుతుంది, ఇచ్చింగ్ అవుతుంది అని భగవంతుడు చేసింది. అయితే మత్స్యావతారం, ప్రళయం ఉండే నీళ్ళలో భగవంతుడు దాంట్లో స్విమ్ చేస్తున్నారు. సో ఇదంతా లీలావతారం. సో లీలావతార, పురుషావతార, మన్వంతర అవతార, యుగ అవతార, గుణ అవతార. గుణావతార అంటే 3 గుణాలని నిర్వహించేదానికి బ్రహ్మ, విష్ణు, మహేశ్వర. బ్రహ్మడు భగవంతుడ అంశమే. సామాన్యంగా ఒక జీవుడు ఎవరు చాలా శుద్ధ భక్తుడు, చాలా పుణ్యజీవి, వాళ్ళకి పదవి ఇస్తారు. ఒక్కొక్క సమయము ఆ బ్రహ్ముడు అర్హత పొందే జీవుడు లేదంటే స్వయంగా భగవంతుడే ఒక విస్తరణ తీసి బ్రహ్ముడుగా కూడా స్థానాన్ని, పదవిని పొందే సన్నివేశాలు ఉన్నాయి. శివుడు భగవంతుడు ఇంకొక రూపము, ఆల్మోస్ట్ విష్ణు పోతే కూడా ఒక పాలు పెరుగు ఉన్నట్లు వాళ్ళకి సంబంధము. విష్ణు నుండినే వచ్చే రూపము అయితే వాళ్ళు ప్రత్యేకంగా శివతత్వాన్ని వాళ్ళు అలాగే ఉంటారు. పెరుగు మరలా పాలు కాదు, అది పెరుగు పెరగే, పాలు పాలే. సో అలాగా పాలు అయితే మూలం, పాలు నుండి పెరుగు వచ్చేది, పెరిగించి పాలు రాదు. సో అలాగా కృష్ణ విష్ణునే మూలము, వాళ్ళ నుండి వచ్చే ఒక శివుడు రూపం. సో ఇది కూడా గుణావతార. సత్వగుణ అధికారం నిర్వహించేది విష్ణు, రజోగుణ అధికారం నిర్వహించే బ్రహ్ముడు, తమోగుణ అధికారము శివుడు. సో ఇది గుణావతారం. ఇంకా ఒకటి శక్త్యావేశ అవతారం. శక్త్యావేశ అవతారం అంటే ఒక జీవుడే అయితే భగవంతుడు ప్రత్యేక ఒక శక్తి, ఒక వైభవము వాళ్ళతో భగవంతుడు ఇన్వెస్ట్ చేశారు, వాటికి అనుగ్రహించారు.
సో దాంతో వాళ్ళు భగవంతుల కార్యము భగవంతుడు పరంగా చేస్తారు. కొన్ని ఎక్స్ప్లెనేషన్స్ కొన్ని అవతారాలు ఓవర్లాప్ అవుతుంది. వాళ్ళు లీలావతారంలోనూ ఉండొచ్చు, యుగావతారంలోనూ ఉండొచ్చు, కొన్ని అయితే బ్రాడ్గా ఒక అండర్స్టాండింగ్కి మనకి అవతారాల్లో వాళ్ళ కార్యకలాపాలు వాళ్ళ గురించి చేసడానికి ఇది ఒక క్లాసిఫికేషన్, ఇది ఒక విభాగాలు ఉన్నాయి. అయితే ఇది ఈ అవతారం దీనికే రావాలి, ఇంకొక వైపు రారాదు. అక్కడ కూడా ఉండొచ్చు ఈ అవతారం, ఆ కేటగిరీలో ఉండొచ్చు, ఈ కేటగిరీలో ఉండొచ్చు. సో ఎనీవే, సో శక్తి ఆవేశ అవతారంలో ఇప్పుడు ఒక్కొక్క సమయం మన్వంతర అవతారాల్లో శక్తి ఆవేశ అవతారం చెప్పేది కూడా మాట ఉంది. ఒక్కొక్క సమయం భగవంతుడే విష్ణుతత్వం వాళ్ళే ఎలా ఈ బ్రహ్మడు ఒక సమయం భగవంతుడే అవతారం తీసుకుంటారు. అలాగనే ఒక్కొక్క టైం ఇంద్రుడిగా కూడా భగవంతుడు అవతరించేది. ఇది ఒకటి వింటిమి మనం. ఇది ఇప్పుడు మొదట మన్వంతరంలో యజ్ఞ భగవంతుడు నేరుగా నారాయణుడే విష్ణునే అవతరించే రూపము విష్ణుతత్వం, అది జీవతత్వం కాదు. సో ఇది ఒక్కొక్క సమయం ఉంటుంది, అది మన్వంతర అవతారం. లేకుంటే సామాన్యంగా ఏదైనా ఒక జీవుడు చాలా గొప్ప వ్యక్తి, చాలా శుద్ధ భక్తుడు, అర్హతలు పొందే వ్యక్తికి మను సమయంలో ఈ ధర్మ స్థాపించేదనుకో వాళ్ళ అవతారం జరుగుతుంది. సో శక్తి ఆవేశ అవతారం అంటేను అలాగే ఒక్కొక్క శక్తి, భగవంతుడు ఒక శక్తి, ఒక జ్ఞాన శక్తి అని ఒక్కొక్క సమయం చెప్తారు, లేదంటే భక్తి శక్తి అని చెప్తారు, లేకుంటే శాసన శక్తి అని చెప్తారు. సో లేకుంటే పరశురామ అంటే జీవుడు ఉండొచ్చు, అయితే భగవంతుడ శక్తి సంపూర్ణంగా వాళ్ళతో ఉండే కారణంగా వాళ్ళు కల్పించుకునే కాదు, అచింత్యమైన కార్యాలు 22 టైమ్స్ 21 టైమ్స్ వాళ్ళు ఈ క్షత్రియ వంశాన్ని వాళ్ళు నాశనం చేస్తారు. సో ఇది వాళ్ళకి ఆ శక్తి భగవంతుడు అనుగ్రహించింది. లేకుంటే ఒక్కొక్క సమయం వేదవ్యాసుడు కూడా అలాగే చెప్తారు, రచించేది అంత వేదకారణం. ఒక్కొక్క టైం విష్ణునే నేరంగా విష్ణుతత్వాన్ని అవతరిస్తారు, అది కూడా. లేకుంటే శక్తి ఆవేశ అవతారం, ఈ వేదాలు రచించడానికి ఒక అవతారం. లేకుంటే కుమారులు వాళ్ళు జ్ఞాన ఇది శక్తి ఉంది వాళ్ళకి, భగవంతుడు ఇది అని విన్నాను. అలాగే నారదుడు భక్తి శక్తి ఉంది, ఎవరికి కావాల్సింటే వాళ్ళు భక్తిని అనుగ్రహించవచ్చు. సో వాళ్ళని కూడా శక్తి ఆవేశ అవతారాలు చెప్పారు. అలాగనే ఒక్కొక్క సమయం ఆచార్యులు శుద్ధ భక్తులు భగవంతుడు ప్రతినిధిగా వాళ్ళు పాలించేశారు, వాళ్ళకి కూడా శక్తి ఆవేశ అవతారం అని చెప్పేమాట. సో వాళ్ళు అంతగే భగవంతుడు అని కాదు, భగవంతుడు శ్రీకృష్ణుడు నారాయణుడు భగవంతుడే, మనమందరూ వాళ్ళ నిత్య సేవకులే. అవుతాను కూడా వాళ్ళు చేసే కార్యకలాపాలతో వాళ్ళని శక్తి ఆవేశ అవతారం. కృష్ణ శక్తి వినా తారేనాహ ప్రవర్తన, కృష్ణ శక్తి లేక ఎవరు కూడా ఈ కృష్ణ భక్తిని అంత గొప్పగా అంత విశ్వవ్యాపకంగా ప్రచారం చేస్తారు. సో ఇది చేసే ఒక ఆచార్యులు వాళ్ళకి శక్తి ఆవేశ అవతారమని వాళ్ళకి గుర్తించేది ఉంది. సో ఇక్కడ మను అవతారము వివరణ, మన్వంతర అవతారాల వివరణం తర్వాత నెక్స్ట్ చూస్తాం. ధన్వంతరిశ్చ భగవాన్ స్వయమేవ కీర్తిర్, ధన్వంతరిశ్చ భగవాన్ స్వయమేవ కీర్తిర్, నామ్నా నృణాం పురురుజాం రుజ ఆశుహంతి, నామ్నా నృణాం పురురుజాం రుజ ఆశుహంతి, యజ్ఞే చ భాగం అమృతాయుర్ అనావరుంధా, యజ్ఞే చ భాగం అమృతాయుర్ అవావరుంధా, ఆయుష్య వేదమనుషాస్తి అవతీర్య లోకే, ఆయుష్య వేదమనుషాస్తి అవతీర్య లోకే, ధన్వంతరిశ్చ భగవాన్ స్వయమేవ కీర్తిర్,
ధన్వంతరిస్య భగవాన్ నామ్నా నృణాం పురురుజాం రుజ ఆశుహంతి యజ్ఞే చ భాగమమృతాయురవావరుంధ యజ్ఞే చ ఆయుష్య వేదం అనుశాస్త్యవతీర్య లోకే ధన్వంతరిశ్చ భగవాన్ స్వయమేవ కీర్తేర్ నామ్నా నృణాం పురురుజం రుజ ఆశుహంతి యజ్ఞే చ భాగమమృతాయురవావరుంధ ఆయుష్య వేదమనుశాస్త్యవతీర్య లోకే ధన్వంతరిశ్చ భగవాన్ స్వయమేవ కీర్తేర్ నామ్నా నృణాం పురురుజాం రుజ ఆశుహంతి యజ్ఞే చ భాగమమృతాయురవావరుంధ ఆయుష్య వేదమనుశాస్త్యవతీర్య లోకే ధన్వంతరి ధన్వంతరి నామ భగవదవతారము చ మరియు భగవాన్ దేవదేవుడు స్వయమేవ స్వయము తానే స్వయం తానే కీర్తి కీర్తి నామ్నా నామముచే నృణాం పురురుజాం రోగగ్రస్తులకు జీవుల రుజః వ్యాధులను తొలగించును యజ్ఞే యజ్ఞమునందు కూడా భాగము అమృతము ఆయు ఆయుర్దాయము అవ నుండి అవరుందే పొందుదురు ఆయుష్య ఆయువు వేదం జ్ఞానము శాస్తి నిర్దేశించును అవతీర్య అవతరించి లోకే లోకములందు భగవానుడు ధన్వంతరి అవతారమునందు నిత్య రోగులకు జీవుల వ్యాధులను కేవలము తన కీర్తి చేతనే శీఘ్రంగా తొలగించగలడు. కేవలము అతని కారణముననే దేవతలు దీర్ఘాయువులను పొందుదురు. ఆ విధముగా భగవానుడు నిత్యముగా కీర్తనీయుడగు. యజ్ఞముల నుండి ఒక భాగమును సైతము అతడు బలవంతముగా పుచ్చుకొని ఉండెను. అతడే ఆయుర్వేదమును విష్ణుమందు ఆరంభించెను. భగవానుడు ధన్వంతరి అవతారమునందు రోగులకు జీవుల వ్యాధులను కేవలము తన కీర్తి చేతనే కేవలము అతని కారణముననే దేవతలు దీర్ఘాయువులను పొందుదురు. ఆ విధంగా భగవానుడు
ఆ విధముగా విధముగా భగవానుడు నిత్యముగా కీర్తనీయుడగును. నిత్యముగా కీర్తనీయుడగును. కీర్తనీయగుడును. యజ్ఞముల నుండి ఒక భాగమును సైతము యజ్ఞముల నుండి ఒక భాగమును సైతము అతడు బలవంతముగా పుచ్చుకొని ఉండెను. అతడు బలవంతముగా పుచ్చుకొని ఉండెను. అతడే ఆయుర్వేదమును విశ్వమందు ఆరంభించెను. అతడే ఆయుర్వేదమును విశ్వమందు ఆరంభించెను. హరే కృష్ణ ప్రభుజీ. రామకృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్భాగవత ఆరంభమునందు తెలుపబడినట్లు సమస్తము చరమ మూలమగు శ్రీకృష్ణ భగవానుని నుండియే ఉత్పన్న మగుచున్నది కనుక ఈ శ్లోకమునందు అవగతమనున్నది ఏమనగా ఆయుర్వేదము సైతము ఆ దేవదేవుని చేతిని ధన్వంతరి అవతారంన ఆరంభించినది. ఆ విధంగా తద్జ్ఞానము వేదములందు లిఖించబడినది. సమస్త జ్ఞానమున వేదములే మూలములు. ఆ విధముగా వైద్యశాస్త్ర మండలి జ్ఞానము వ్యాధులను చక్కగా తొలగించుటకు కలదు. దేహదారియగు జీవుడు తన దేహ నిర్మాణము దృష్ట్యానే రోగగ్రస్తుడై ఉన్నాడు. దేహము వ్యాధులకు చిహ్నము. వ్యాధుల రకములు మారవచ్చును, కానీ వ్యాధి లేకుండా మాత్రము ఉండబోదు. ప్రతి ఒక్కరికి జన్మ మృత్యువులు ఉన్నట్లే రోగము సైతము తప్పనిసరి అయినది. పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానుని కరుణచే మనస్సు దేహము యొక్క వ్యాధులు నయమగుటయే కాక ఆత్మ సైతము నిరంతర జన్మ మృత్యు పరంపర నుండి బయటపడగలదు. కనుకనే అతనికి భవౌషధి భవరోగములను తొలగించు మూలము అనియు నామము కలదు. హరే కృష్ణ. హరే కృష్ణ. సో ఇప్పుడు ధన్వంతరి అవతారం చెప్తున్నారు. సో ధన్వంతరి అవతారం మనకు తెలిసినట్లు ఆ సముద్రమంతన ఆ లీల జరిగేటప్పుడు భగవంతుడు అమృతంని సముద్రం నుండి తీసుకొని వచ్చేది. తర్వాత దానవులని అపహరించేది. సో భగవంతుడు లీల సో దానవులు దాన్ని తీసుకునే పోతుంది. భగవంతుడి చేతుల నుండినే వాళ్ళు దాన్ని అపహరిస్తారు. ఎనీవే తర్వాత మనకి మోహిని అవతారం వచ్చి దాన్ని సాల్వ్ చేస్తారు. ఇంకొక రూపం భగవంతుడికి. సో అంటే అదే సముద్రమంతన లీలలో ఎన్నో అవతారాలు భగవంతుడు తీసేది. తన లీలలు కూర్మ అవతారము, ధన్వంతరి అవతారము, మోహిని అవతారము ఒకే టైంగా జరుగుతుంటుంది. ఇంకొకటి పైన దానవులు దైత్యులు ఆ వాసుకిని చేసేటప్పుడు కూడా ఇంకొక రూపం భగవంతుడి విష్ణు రూపం అక్కడ కూడా ఉంటుంది. సో భగవంతుడు ఎంతో రూపాలు తీసుకొని ఈ లీలలో సముద్రమంతన లీలలో భగవంతుడు పార్టిసిపేట్ చేసింది. ఎనీవే సో ఇప్పుడు చెప్తుండేది ఈ ఆయుర్వేదకి ఫాదర్ ఆఫ్ ఆయుర్వేద అని చెప్పవచ్చు. లేకుంటే మూలం అన్ని దానికి భగవంతుడే తండ్రి, ఫాదర్ ఆఫ్ మెడిసిన్. ధన్వంతరి భగవంతుడ ఒక రూపము. ఈ వేదాల్లో ఇచ్చే మనకి ఆయుర్వేద ఉంది, ఆరోగ్యం గురించి, మెడికల్ సైన్స్. సో ప్రభుపాద చెప్తుండేది భగవంతుడే అన్ని మూలము. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే. అలాగున్నప్పుడు ఈ ఇప్పుడు మనం చూస్తూ ఉండే మెడికల్ సైన్స్, మోడర్న్ మెడికల్ సైన్స్, ఏదైనా రకమైన విధానాలు, అలోపతినో హోమియోపతిని, ప్రతి ఒక్కటి మూలంగా అది పొందేది భగవంతుడి నుండి. మూలము వేద, ఆయుర్వేదాలు అన్నీ ఉన్నాయి. అన్ని పర్ఫెక్ట్ సొల్యూషన్ ఉన్నాయి దాంట్లో పర్ఫెక్ట్ గా. వెనకాలి అది గురు పరంపరలో వస్తుంది. వేద జ్ఞానం అనేది ప్రతి ఒక్కటి. ఇలా మనం గీతాలో మనం ఆధ్యాత్మిక జ్ఞానానికి ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షు విదు సకాలే నేహనమాత యోగో నష్ట పరతప. సో ఆ విధంగా ఈ ఆయుర్వేద కూడా ఒక భాగమే. దాంట్లో కూడా ఒక పరంపరలు ఉన్నాయి. పరంపరలు కాల ప్రభావం కలియుగంలో చాలా నశించుకున్నట్టు అనిపిస్తుంది. అయితే ఒక్కొక్క వైపు కొంత వైద్యులు వైద్యరాజ్ అని చెప్తారు. సో చాలా ప్రవీణులు, నిపుణులు ఉన్నారు చెప్తారు. వాళ్ళకు మనకి ఇప్పుడు ఇంగ్లీష్ మెడిసిన్ అంటే చాలా టెస్ట్, శోధనాలు ఇప్పుడు కావాలి, అవసరం ఉంది. సో ఫస్ట్గా ప్రభుపాద చెప్తారు, ఫస్ట్ ఆఫ్ ఆల్ ఇంగ్లీష్ మెడిసిన్ వెళ్తే 1 చటాక్ ఆఫ్ బ్లడ్, ఒక రక్తంది ఒక పెద్ద ఇది తీసుకున్న వాళ్ళు తీస్తారు. కొంతమందికి అది సైన్సే కాదు, వాళ్ళు తక్కువ అదే కొంతమందికి అది బ్లడ్ తీసేది కూడా వాళ్ళకి సైన్సే కాదు. 1%, 2% మనం ఉన్నారు, మన కొంత భక్తులు ఉన్నారు, ఎవరైనా బ్లడ్ తీస్తే వాళ్ళకి ఒక చక్కెర వచ్చినట్లు అవుతుంది.
సో ఎనీవే ఇది ఇంగ్లీష్ మోడర్న్ మెడిసిన్. ఫస్ట్ గా బ్లడ్ తీయాలి, దెన్ ఆమెట్క ఒక మందు, అది ప్రభుపాద చెప్పేది వాడి మాటల్లో, దెన్ ఏమి బ్యాగ్ ఆఫ్ మెడిసిన్ చెప్తారు. బ్యాగ్ ఆఫ్ మెడిసిన్ అంటే ఒక రాశి ఉంటుంది, అది ఇంత ఇన్ని ఇన్ని ఇది ఇది అది ఇది అంటే ఒక్కొక్కటికినో అది దాని సైడ్ ఎఫెక్ట్ కారాదు అనేది ఇంకొక మందు, దీనికి ఇంకొకటి ఇది అవుతే ఇంకొక మందు, సో ఇది ఇంకొక ఇది వైటమిన్ ఒకటి ఇంకొకటి, సో పెద్ద లిస్ట్ ఉంటుంది. సో ఇది ఇంగ్లీష్ మెడిసిన్. సో ఫస్ట్ ఆఫ్ ఆల్ చటాక్ ఆఫ్ బ్లడ్, దెన్ మెడిసిన్, దెన్ ఫీజు కూడా డబ్బులు లేకుంటే ఇన్సూరెన్స్ అయినా ఉండాలి అట్లీస్ట్ మాకు, లేకుంటే ప్రైవేట్ దీనికి వెళ్తే అయింది అంతా. సో ఇది మోడర్న్ మెడిసిన్. సో లేకుంటే ఆయుర్వేద అనేది వెనకాలి ప్రభుపాద చెప్తుండ్రి, ప్రతి బ్రాహ్మణుడు ప్రవీణుడు అవుతుండ్రి. బ్రాహ్మణుడు అంటే వాళ్ళు ఈ ఆయుర్వేద వాళ్ళకి తెలుస్తుండే, ఆమెకు విద్య ఆటోమేటికలీ వాళ్ళు తెలిసింది వాళ్ళకి, అది జ్యోతిష్ శాస్త్రం అది తెలుస్తుండే, ప్రతి ఒక్కరికి బ్రాహ్మణుడు అంటే తెలుస్తుండే. వాళ్ళు దీన్ని వాళ్ళ చుట్టూ వాళ్ళు ఎక్కడున్నారో లేకుంటే ఏదైనా వాళ్ళ దీన్ని ఫ్రీగా ఇస్తుంది. ఎవరికి కూడా మీరు ఇంత ఫీజు ఇస్తేనే మీకు నేను ట్రీట్మెంట్ ఇస్తాను, లేకుంటే మీరు ఇంత ఫీజు ఇస్తేనే మీకు జ్యోతిష్ ఇది చెప్తాను అంటే, ఇది బ్రాహ్మణ కర్మాలు ఇవంతా. ఇది దీనికి ఫ్రీగా ఉంటుంది. ఇప్పుడు మనం ఫుల్ వెళ్తాము అనేది ఏం కాదు, ఒక ఎసెన్స్ వేదిక సంస్కృతిని ఇది అవగాహన చేసుకునేదానికి ప్రయత్నిస్తున్నాం. ఎంతో ఐడియల్ సొసైటీ ఉంటుండే వెనకాలి అనేదాన్ని. ఒక్కొక్కరికి బ్రాహ్మణుడు పని చేసేది ఒక విధంగా, క్షత్రియుడు ఒక విధంగా, వైశ్యుడు ఒక విధంగా, శూద్ర ఒక విధంగా, వాళ్ళ గుణాలను బట్టి వాళ్ళ కర్మాను బట్టి ఈ విభాగాలు. సో బ్రాహ్మణుడు అయిన వాళ్ళు ఈ ఆయుర్వేదంలో ప్రవీణులు ఉంటుండ్రి. సో వాళ్ళు మెడిసిన్ ఏమి వాళ్ళకి ప్రాబ్లం ఇస్తుంటారు. సో ఇది సొల్యూషన్ అయింది. ఇప్పుడు లేదు మనం ప్రతి ఒక్కరికి మనం వెళ్ళాలి, మనం ఒక హాస్పిటల్కి వెళ్ళాలి, ఒక ఇంత టెస్ట్ చేయాలి, స్కానింగ్ చేయాలి, సిటీ స్కాన్, ఎంఆర్ఐ, లిస్ట్ ఇంకా పెరుగుతూనే ఉంటుంది. ఇది ఎప్పుడు అంత చేసినాకు చాలా టైం తెలియదు మాకు, ఏ కారణం తెలియదు, అది కూడా కనిపెట్టే కాదు. అంటే ఇది ఒక రీసెర్చ్ ఓరియంటెడ్ శోధన ద్వారా ఇది వెళ్ళే జ్ఞానం. ఆయుర్వేదాల వేరే రకంగా వైద్యరాజు అంటే చెప్తారు కేవలం పల్స్ అనే మన వీడు కూడా చెప్తారు. వాళ్ళు దాన్ని చూస్తేనే వాళ్ళకి మన సంపూర్ణ ఇది చరిత్ర చెప్పొచ్చు అంటాం. చరిత్రం అంటే ఇప్పుడు మనం వెళ్ళే ఒక వ్యాధి, వాళ్ళు ఏం మీకు కంప్లైంట్, మీకు ఆ నొప్పి ఉంది, ఈ ఒక ఇది అవుతుంది కదా, మీకు అజీర్ణం ఇలా అవుతుంది కదా అని వాళ్ళు పేషెంట్ చెప్పేది అవసరం లే, డాక్టర్ చెప్తారు. ఇది అంత విధంగా ఆ నాడిలా ఆ సైన్స్, అది విజ్ఞానం అని చెప్పారు. అదే ఇప్పుడు ఎవరు ఉన్నారు అలా ఆయుర్వేద నాడి చూసి వాళ్ళు మనకి ఏమవుతుంది అని వాళ్ళు ఇలా చెప్పేస్తున్నారు. సో ఇవంతా నశించింది. ఈ ఆయుర్వేద సిస్టమ్ కూడా చాలా నశించింది. లేకుంటే అదే నాడినే చాలు, దాని నుండి వాళ్ళు పల్స్ నుండి అంతా మన చరిత్ర, ఏ రోగము మనకి ఏం ప్రాబ్లము, ఇంకా మనం ఎన్నో సంవత్సరాలు ఉంటాము, అది కూడా ఒక ఆల్మోస్ట్ వాళ్ళు దాంట్లో జడ్జ్ చేయొచ్చు. ఇదంతా పెద్ద విజ్ఞానం వైదిక కాలంలో. అలాగనే బ్రాహ్మణుడు జ్యోతిష్యం తెలుసుకుంటుండ్రి, ఏం ప్రాబ్లం ఉంటే దానికి సొల్యూషన్ ఏమి, పరిష్కారం ఏమి సమస్యలకి, సో వాళ్ళు ఇస్తుంటారు. సో ఈ విధంగా వైదిక సమాజం జరుగుతుంది. సో ఆయుర్వేదలో కఫ పిత్త వాత త్రిధాతు, మన దేహము ఏమి నుండి అయింది, యస్యాత్మ బుద్ధిర్ త్రిధాతుకే అని గీత భాగవతంలో కూడా మంచి. సో మన దేహము త్రిధాతు నుండి అయింది. ఇప్పుడు త్రిధాతు అంటే కఫ విత్త పాత. ఇది ఒక దీని నుండి దీని కాంబినేషన్, దీని ఒకటి తక్కువ అయినప్పుడు మన వ్యాధులు వస్తుంది అని ఆయుర్వేదిక్ అండర్స్టాండింగ్. అది ఇంకా సూక్ష్మమైన విధానం. ఇప్పుడు మనసుని చూసే కాదు, మనకి బుద్ధి అహంకారం చూసే కాదు, అలాగనే ఈ దేహం ఎలా ఈ కఫ విత్త పాత అని మూడు ఇది ఒకటి ఉంది, అంశాలు ఇది ఉంది, అది ఒక ఇంబ్యాలెన్స్ నుండి ఈ వ్యాధిలో ఎక్కువ అవుతుంది, తక్కువ అవుతుంది. దాన్ని వాళ్ళు ట్రీట్ చేస్తాను. ఇప్పుడు ఇది ఇంకొక రకమైన విధమైన మెడిసిన్. సో ఇప్పుడు ప్రస్తుతంగా చూడాలి యావది మనకి పర్టికులర్ మన వ్యాధులకి ఇది అవుతుంది, దాన్ని మనం ఫాలో చేయాలి పడుతుంది. అంటే ఇది కూడా నశించింది ఈ సిస్టమ్, ఆయుర్వేద సిస్టమ్. అంటే భగవంతుడు ఒక దీంతో శాంక్షన్ నుండి, అనుగ్రహం నుండి ఈ యొక్క శోధనం అయిన మెడిసిన్ ఇప్పుడు ఎక్కువగా అయింది. సో మనం పర్టికులర్ సన్నివేశం చూసి ప్రతి ఒక్కటి మనం స్వీకరించాలి పడుతుంది మనం.
ఇదే ఒకటే బెస్టో ఇదొకటే బెస్టో అని చెప్పేకి రాదు. సో లేకుంటే ఐడియల్ గా వైదిక కాలంలో చెప్తారు, సత్యయుగంలో అంతా వ్యాధినే లేవు, అలాగుననే వాళ్ళకి ఆయుష్ 1,00,000 సంవత్సరాలు. ఇప్పుడు మన వ్యాధులు వస్తా బాడీ వీక్ అయిపోతుంది, బలహీనలు అయిపోతాము. అయితే దీంట్లో వ్యాధులు లేవంట, స్వామికి కాదు వ్యాధులు ఎంత దానికోసం భగవంతుడు ఈ ఆయుర్వేద కూడా ఇచ్చింది అని కూడా చెప్పే మాటలు ఉన్నాయి. సో ఇది ధన్వంతరి అవతారం. సో ధన్వంతరి అవతారం భగవంతుడే ఒక డాక్టర్గా తన మనకి భౌతిక దేహ వ్యాధుల్ని దించేసేదానికి వాళ్ళు ఇచ్చిండే ఉపాయాలు. అటు దాంట్లో కొన్ని టైం వైద్య నారాయణో హరిహి అని చెప్పేది కూడా ఉంది. భగవంతుడు అనుగ్రహించితే ఏ మెడిసిన్ అన్న, అది ఇంగ్లీష్ మెడిసిన్ కావచ్చు, ఆయుర్వేదిక్ మెడిసిన్ కావచ్చు, హోమియోపతి కావచ్చు, యునాని ఏదైతే అది పనిచేస్తుంది, లేకుంటే యావది పనిచేయదు. రాకే కృష్ణ మారే కృష్ణ రాకేకే కొంత టైం బెస్ట్ మెడిసిన్ ఉండొచ్చు, కొత్త ఇది బెస్ట్ డాక్టర్ ఉండొచ్చు, అయితే కూడా పేషెంట్కి రోగికి ఇది గుణం కాదు, వాళ్ళకి మరణము అవుతుంది. ఎవరు చెప్తారు? ప్రహ్లాదుడు చెప్తారు, ఓ భగవంతుడా నరసింహ, కొంత సమయం చూస్తాం మనం, చిన్న పిల్లలు వాళ్ళ తల్లి తండ్రి అంత హితైషులు, మంచి డాక్టర్ ఉన్నారు, మంచి మెడిసిన్ అంతా అయింది, అయితే కూడా మరణం అవుతుంది. ఎలా అవుతుంది? నీ అనుగ్రహం లేకుంటే, నీ ఇది లేకుంటే ఎవరు ఏమి చేసేది కాదు. సో పెద్ద డాక్టరు, పెద్ద ఇది భగవంతుడు. సో భగవంతుడు ఇది లేక ఏది కూడా పని చేయదు. చాలా మంది ఇది మనం రికగ్నైజ్ చేయవచ్చు, అండర్స్టాండ్ చేసుకోవచ్చు, భగవంతుడు ఇది లేక యావది కూడా కాదు. సో ఇక్కడ చెప్తుండేది అంతిమంగా మనకి భవరోగం అనేది ఒకటి ఉంది. భవరోగం అంటే మరల జన్మిస్తున్నాము, మరణం పొందుతున్నాము, ఈ వ్యాధుల్ని అనుభవించాలి, ఆమెగా ఓల్డ్ ఏజ్ అంతా ఉంది. ఇది అయితే దీనికి ఈ భవ సాగరానికి, దీనికి భవరోగానికి మనము భవౌషధి కావాలి. దీని నుంచి బయట వచ్చేది ఒక ఔషధి కావాలి, ప్రతి ఒక్కటి ఔషధి కావాలి. ఇది ఒక రకమైన రోగమే. మనం మరల జన్మించాలి, మరల మరణించాలి, మరల కొత్త దేహం పొందాలి. ఇదంతా దీనికి ఏమి ఒకటి ఉపదేశం ఔషధి ఉంది, అది భగవంతుడి నామం. నివృత్త తర్షేరుపగీయమానాత్ భవౌషధాశ్రోత్ర మనో అభిరామాత్ కా ఉత్తమ శ్లోక గుణానువాదాత్ కుమాన్ విరజ్యేత వినా పశుఘ్నాత్. సో భాగవతంలో ముందు మనకు చెప్పేది ఏమంటే, శుకమునిలో నివృత్త తర్షేర్, ఎవరు భౌతిక కోరికల్ని సంపూర్ణంగా విడిచేశారు, కంప్లీట్ గా. సో వాళ్ళు ఈ భగవంతుని నామం పలుకున్నప్పుడు వాళ్ళు దివ్య ఆనందం అనుభవిస్తారు. నామం, హరినామం వాళ్ళకి అంత ఆనందం పడుతుంది. ఇంకొంతమంది మనము ఇప్పుడు సాధన చేస్తున్నాము, రోజు 16 మాలలు చేయాలి నన్ను, లేకుంటే ఎంత ఇప్పుడు చేస్తున్నామో 2 మాలలు 4 మాలలు. శిల ప్రభుపాదులు మనకు చెప్పేది 16 మాలలు కనీసం చేయాలి. సో చాలా మంది మీరు ఏకాదశి నిన్న రోజు 64 మాలలు చేస్తారు. సో అలాగా ఇదే మనకి మద్దు ఔషధి. సో చెప్తారు మనకు సాధకులకి మనకి ఇది భవౌషధి. మనకి భవౌషధి అంటే ఈ భౌతిక జగత్, ఈ రోగం నుండి మనము బయట వచ్చేదానికి మనకి ఔషధి. భవౌషధ శ్రోత మనో అభిరామ. ఇంకా కొంత వ్యక్తులు ఉన్నారు, వాళ్ళకి ఇంత సిస్టమేటిక్గా వ్యవస్థితంగా చేసే కాదు, రోజు వాళ్ళకి ఇంత జపమాలలు చేయాలి కాదు, అయితే కూడా వాళ్ళు ఆనందిస్తారు. ఎక్కడ భజన జరుగుతుంటే, ఒక ఇది రథయాత్ర జరుగుతుంటే వాళ్ళు కూడా ఇచ్చేస్తారు, ఆనందంతో వాళ్ళు దాన్ని వింటారు. వాళ్ళకి వ్యవస్థితంగా కాదు, అయితే కూడా వాళ్ళకి ఉంటుంది. వాళ్ళు మూడవ విధంగా జనులు. మొదటో విధము నివృత్తులు, శుద్ధ భక్తులు. రెండో విధము సాధకులు మనలాగా. మూడో విధము వాళ్ళు ఆనందం, వాళ్ళకి భగవంతుడి గురించి ఏదైనా వింటే ఆనందం. నాలుగో వ్యక్తులు అంటే కుమాన్ విరజ్యేత వినా పశుఘ్న. పశుఘ్న అంటే ఏమంటే 2 అర్థాలు. ముఖ్యంగా మనమే ఆత్మహత్య చేసుకున్నట్టు. మానవ జన్మం దొరికింది, మానవ జన్మంలో మనం పరిపూర్ణత సాధించవచ్చు. భగవంతుడు మనకి నాలుక ఇచ్చాడు, ఈ చెవులు ఇచ్చాడు, దీంతో తన నామం చెప్పి మేము భగవద్ధామం చేరుకోవచ్చు. అయితే పశుఘ్న అంటే వాళ్ళకి ఇరిటేషన్ అవుతుంది. ఇదేమిటి ఇది, హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ, ఇదే పలికేదా, ఇదేనా, ఇంకేమి లేవా, ఇంకేమి, ఇది ఎవరు నేర్పించారో, ఇది హరే కృష్ణ చెప్పేది అనేది, ఇది రై పొగలు ఇదేనా ఇది. సో ఇది ఇరిటేషన్ అవుతుంది కొంతమందికి, హరే కృష్ణ పెట్టే భగవంతుడి నామం పెట్టే. సో వీళ్ళకి శాస్త్రం చెప్తారు, ఈ 4 విధమైన వ్యక్తులు
పశుఘ్నులు. ఎవరు ఆ ఒక నరకంగా ఒక మార్గంలో వాళ్ళు వెళ్తున్నారు, అంధకారంలో ఉన్నారు, సంపూర్ణ మాయా వాళ్ళని తమోగుణం రజోగుణంలో వాళ్ళని బంధించి ఆ వ్యక్తిని పశుగుణ అని చెప్పేవారు. లేకుంటే ఇంకొక రకమైన పశుగుణ అంటే ఈ భక్షణ చేసేటప్పుడు కూడా ఈ ఒక తమో గుణ తామస గుణం వచ్చి మనము భగవంతుడి భక్తిని నిరసించుతాం. సో అది ఇక్కడ ఆచార్యులు చెప్తున్నారు మనకి ఇది భౌషధి. అది హరినామం. హరినామం మనకి ఔషధి. ఇది చెప్తారు చైతన్య మహాప్రభు కూడా చెప్తారు, ఔషధి నేను తెచ్చాను, ఔషధి మీకు, ఈ ఔషధిని మీరు స్వీకరించండి, ఈ భవరోగం నుంచి బయట రండి. అదొకటి ప్రార్థన ఉంది. అది ఎవరికైనా గృప్తి వస్తుందో అది ప్రార్థన చైతన్య మహాప్రభు చెప్పేది. ఔషధి అనే చెప్తారు ఈ హరినామాన్ని. ఏదది కాదు కాదు, ఒకటి ఇది ఉంది మాట, యోగ భజన ఉంది. దాంట్లో భగవంతుడు ఎనేచి ఔషధి మాయ నాశీ బారో లాగి, భగవంతుడు చెప్తారు ఈ ఔషధి దీని నుండి మాయాది మీరు బయట వస్తారు. ఎనేచి ఔషధి మాయ నాశీ బారో లాగి. చాలా బాగుంది ఆ ప్రార్థన. మనకి కృష్ణవేణి మాతాజీ ఉంటే వాళ్ళకి తెలిసి ఉండొచ్చు ఆ ప్రార్థన. మధురం మధురేభ్యోపి మంగళేభ్యోపి మంగళం పావనం పావనేభ్యోపి హరినామైవ కేవలం. మాతాజీ అది హరినామ, ఇది అష్టకం కదా మాతాజీ, ఇది హరినామ అష్టకం. అలాగే ఇంకొకటి ఉంది, ఇంకొకటి నేను చెప్తుండేది ఒక బెంగాలీ ఇది భక్తి వినోద్ ఠాకూర్ రచించింది. దాంట్లో చైతన్య మహాప్రభు చెప్తుండేది మాకు, ఇది నేను వచ్చాను, నేను అవతరించాను, ఎలా వచ్చాను, నేను వచ్చి నాకున్న నీకు బంధువులు ఎవరున్నారు, నీకు శ్రీకృష్ణుడి కింద మనకి ఆత్మీయ బంధువు ఎవరున్నారు. చైతన్య మహాప్రభు వాళ్ళు పిలుస్తుండేది మనకందరికి, మనము నేను వచ్చాను, నేను ఈ ఒక మద్దు తెచ్చాను, ఒక ఔషధి తెచ్చాను, సో దీన్ని స్వీకరించండి మీరు. సో ఇది అని చైతన్య మహాప్రభు చెప్పే ఒక చాలా బాగుంది. ఫస్ట్ లైన్ ఏమిటది, ఎనివే ఇంకొక రోజు చూస్తాం. అది అన్నమయ్య సాంగ్స్ లో కూడా చెప్తారండి, నేను రామనామం అనే గోవిందనామం అనేసి మందు తెచ్చాను అనేసి అని దానికి ఆ త్యాగరాజు కీర్తనలు కరెక్ట్ చెప్పండి. భజన్స్ లో కూడాను భవరోగములకి ఇది మందు పవమాన సుతునకు విందు అనేసి ఇది పాట చెప్తారండి భజన్స్ లో కూడాను తెలుగు. సో సేమ్ అంత గొప్ప గొప్ప ఆచార్యులు అంతా వాళ్ళు పలికేది మనకి ఒకటే, ఈ హరినామం మనకి ఔషధి, ఇది మందు, మాకు ఈ మందుని మనము తీసుకునాలి. రోజు మీరు డాక్టర్ దగ్గర వెళ్ళి చెప్తారు, వాళ్ళు తీసుకుంటున్నారా నేను చెప్పింది మద్దు రెగ్యులర్ తీసుకుంటున్నారా, ఎంత రోజులు తీసుకున్నారు. సో అలాగనే ఈ హరే కృష్ణ మహామంత్రంని శిల ప్రభుపాద ఆచార్యులు ప్రస్తుతంగా మనకి రోజు తీసుకునాలి. ఇదే రామజోగి మందు గొనరే అని ఉంది ప్రభుజీ. రామజోగి మందు గొనరే. సో నేను మీరు రామజోగి మందు గొనరే. ధన్యవాదాలు. సో రామనామ కృష్ణనామ ఇవి మనకి మందు, మనకి ఔషధి. జీవ్ జాగో గౌరా చాంద బోలే కోటా నిద్ర జావో మాయ పిశాచీర కోలే. సో చైతన్య మహాప్రభు చెప్తున్నారంట, మేల్కొండి మేల్కొండి, ఎలా పడుకో ఉన్నారు మీరు ఆత్మలు. ఇప్పుడు ఎంత సమయంతో మీరు ఈ మాయం తొడపైన ఆన్ ద ల్యాబ్స్ ఆఫ్ మాయా పడుకొని ఉంటారు. భజీబో బొలియా ఏషే సంసార బితారే బొలియా రోహిలే తుమి అవిద్యార భారే. మీరు భక్తి సేవా కార్యాలని మర్చిపోయి ఈ యొక్క పుట్టుక మృత్యు ఉండే ఒక సముద్రం సాగరంలో ఈ జగత్లో మీరు మునిగిపోయిండారు. మీరు తుమారా లోయితే ఆమె ఓయిని అవుతారా, ఆమె బినా బంధు ఆరా క్యాచే తుమారా. సో నేను అవతరించింది కేవలం మిన్ని ఉద్ధరించేదానికి, మిన్ని ఇక్కడ నుండి తీసేదానికి అంతే. సో నన్ను విడిచి ఇంకెవరున్నారు ఈ మూడు లోకాల్లో మీకు బంధువు. సో శ్రీకృష్ణుడు విడిచి చైతన్య మహాప్రభు విడిచి మనకి ఎవరు బంధువు లేవు, వాళ్ళకి నా గొప్ప బంధువు లేవు. సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిం గచ్చతి. ఎనెచి ఔషధి మాయ నాశి బారో లాగి హరినామ మహామంత్ర లావో తుమి మాగి. సో చైతన్య మహాప్రభు చెప్తున్నారు, నేను ఈ ఔషధి ఇచ్చాను. ఈ మహామంత్రం యాక్చువల్లీ ఇది ఈ భౌతిక జగత్తు ఉండే ఒక శబ్దం కాదు, తరంగం కాదు. గోలోకేర ప్రేమాధాన హరినామ సంకీర్తన. ప్రభుపాద చెప్తారు, ఇట్ ఈస్ ఇంపోర్టెడ్ ఫ్రమ్ ద స్పిరిచువల్ వరల్డ్. ఇంపోర్టెడ్, మనం ఎక్స్పోర్ట్ చేస్తున్నాం ఇప్పుడు. ఇది ఇంపోర్ట్ గవర్నమెంట్ ఇది ఇంపోర్ట్ చేయరాదు, ఎక్స్పోర్ట్ చేయరాదు అంటే కండిషన్స్ వేస్తారు.
ఎనీవే ఈ ఇంపోర్ట్, ఈ మహామంత్ర ఎక్కడి నుంచి ఇంపోర్ట్ అయింది? యావ భౌతిక లోకం దేశం నుంచి కాదు, ఆధ్యాత్మిక లోకంలో ఉన్నత లోకమైన గోలోకం నుండి ఇంపోర్ట్ అయింది. గోలోకం నుండి వచ్చింది ఇది మహామంత్రం. సో ఈ మహామంత్రం చైతన్య వస్తున్నాను, నేను ఈ మధ్యని తెచ్చాను మీకు. దీని నుండి మీ భ్రాంతిమయ ఇది ఏముంది, రోగం ఉంది, ఇదంతా కూడా నాశనం అయిపోతుంది. సో ఈ మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే, దీన్ని దయచేసి స్వీకరించండి. లాస్ట్ గా ఇది ప్రార్థన భక్తి వినోద్ ఠాకూర్ రచించుతుండేది. అయితే చైతన్య మహాప్రభు దీన్ని చెప్పేలాగా వాళ్ళు రచించారు. భక్తి వినోద ప్రభు చరణే ప్రియ సే హరి నామ మంత్ర లోయిలో మాకియ. సో ఈ శ్రీ భక్తి వినోద్ ఠాకూరులు నేను చైతన్య మహాప్రభు వాళ్ళ కాళ్ళలో, వాళ్ళ పాదుల పైన నేను పడి నేను ఈ మహామంత్రాన్ని ఈ ఒక ఆశ్రయం తీశాను అని వాళ్ళు చెప్తున్నారు. హరే కృష్ణ. అందరికీ జీవ జాగో గౌరా చాంద బోలే. సో ఇది ప్రార్థన, ఇది మేము నేర్చుకోవాలి. ఇది ఇంపార్టెంట్, నేర్పించారు ప్రభుజీ, కృష్ణుని మాతది నేర్పించారు ప్రభుజీ. జీవ జాగో ఇంపార్టెంట్ బ్లెస్ఫుల్ లో నేర్పించారు ప్రభుజీ. హరే కృష్ణ. జీవ జాగో గౌర చంద బోలే నేత్ర జావో మాయా పిశాచేర కోలే. ఎస్.